హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం మేసీ ఫెర్గుసన్ 241 డిఏ బండి అనమాట సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఈ యొక్క వెహికల్ గురించి మొత్తం డీటెయిల్గా ఈ వీడియోలో అయితే చెప్తాను. ఎక్కడ మిసుకోకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు చూడండి. చాలా మంది అయితే అడుగుతున్నారు అనమాట, అన్న 2,00,000 కన్నా తక్కువలో ఏమన్నట్టు చూడన్న, 2,50,000 కన్నా తక్కువలో ఉంటూ చూడన్న అని అయితే అడుగుతున్నారు అనమాట. 2,50,000 కన్నా తక్కువలో మంచి వెహికల్ అయితే తీసుకొచ్చాను. మిస్ కాకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు చూసి వెళ్ళి చెక్ చేసుకోవడానికి అయితే ట్రై చేయండి. ఈ యొక్క వెహికల్ కానీ మీరు తీసుకోవాలనుకున్న వాళ్ళు కానీ ఎవరైనా ఉన్నా సరే ఈ వీడియో మొత్తం చూసి వెళ్ళి చెక్ చేసుకోండి. నచ్చితే తీసుకోవడానికి ట్రై చేయండి. వెహికల్ గురించి మొత్తం డీటెయిల్గా ఈ వీడియోలో అయితే చెప్తాను. మిస్ కాకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు ఈ వీడియో చూసి లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవడానికి ట్రై చేయండి. ఈ వీడియో అనేది పూర్తిగా చూసినాకే వెళ్ళి చెక్ చేసుకోండి. చాలా మంది అయితే అడుగుతున్నారు అన్నమాట, నా వెహికల్ కావాలన్నా మాకు ఈ లొకేషన్లో కావాలి, మాకు ఈ లొకేషన్లో కావాలి, మాకు ఇంత ప్రైజ్లో కావాలని చాలా మంది అయితే అడుగుతున్నారు. కానీ ప్రతి ఒక్క మంది మన ఛానల్లో ప్రతి ఒక్కరికైతే వెహికల్స్ అనేది అడిగే ప్రతి ఒక్కరికి కూడా అయితే వస్తుంటాయి అనమాట. మీరు చేయాల్సింది ఏంటంటే మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. అలాగే మన ఛానల్లో వచ్చే ప్రతి ఒక్క వీడియో ఫస్ట్ నుంచి లాస్ట్ వరకు చూసినాక మీకు లొకేషన్ దగ్గరలో ఉంటేనే వెళ్ళి చెక్ చేసుకోండి. టైం పాస్ కోసం అయితే చేయొద్దనమాట. ఈ యొక్క వెహికల్ కూడా ఎక్కడుందో చెప్తాను కాబట్టి మిస్ కాకుండా చూడండి. అలాగే మోడల్, ప్రైజు, లొకేషన్ అన్నీ డీటెయిల్గా తెలుసుకున్నాక వెళ్ళండి. ఓకేనా. ఈరోజు మనకి మేసీ ఫెర్గుసన్ 241 డిఏ బండి అనమాట. 2012లో అయితే తీసుకున్నారు. వెహికల్ వచ్చేసి 2012 డిసెంబర్లో అయితే తీసుకున్నారు. అంటే ఆల్మోస్ట్ 2013లో రిజిస్ట్రేషన్ అయితే జరిగిందన్నమాట. మనకి 10 సంవత్సరాలు అయితే అవుతుంది తీసుకొని కూడా. 10 సంవత్సరాలు వెనకమాల బండి అనమాట. 10 సంవత్సరాలు అయితే అవుతుంది వెహికల్ తీసుకొని కూడా. ఒకవేళ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో అవుతుందని అయితే చెప్తున్నారు. వంట అనేది ఎలాంటి రిపేర్ అయితే ఏం లేదనమాట. కొనాలి, సెకండ్ హ్యాండ్లో తీసుకోవాలి, తక్కువ ధరలో కావాలనుకున్న వాళ్ళు ఒకసారి అయితే చెక్ చేసుకోండి. 10 సంవత్సరాల వెనకమాల బండి అనమాట. కొనాలనుకున్న వాళ్ళు ప్రతి ఒక్కరైతే వెళ్ళండి, చెక్ చేసుకోండి. మనకి ఈ యొక్క వెహికల్ వచ్చేసి మనకి ఫుల్ వర్కింగ్ కండిషన్లో అయితే ఉంది అనమాట. టైర్స్ చూసుకుంటే 50% దాకా అయితే ఉన్నాయని అయితే చెప్తున్నారు. డబుల్ బుక్ అయితే వస్తుంది, ఒకసారి అయితే చెక్ చేసుకోండి. రీడింగ్ చూసుకుంటే మనకి తీసుకుని కానీ నుంచి ఇప్పుడు దాకా 4,700 గంటలు అయితే తిరిగిందని ఓనర్ అయితే చెప్తున్నారు. ఒకసారి దగ్గరలో ఉంటే రీడింగ్ కూడా అయితే చెక్ చేసుకోండి. ఆ రీడింగ్ జెన్యూనా కాదా అనేది కూడా, జెన్యూన్గా కాదా, రీడింగ్ పనిచేస్తుందా లేదా అనేది మీరు ఒకసారి అయితే చెక్ చేసుకొని షోరూమ్ దగ్గరికి వెళ్ళినా సరే లేదా వేరే మెకానిక్ చూపించినా సరే అది పనిచేస్తుందా లేదా అని కూడా అయితే చెప్పడం జరిగింది. కానీ ఓనర్ అయితే 4,700 గంటలు అయితే తిరిగిందని ఓనర్ అయితే చెప్తున్నారు. ఒకవేళ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఇది వచ్చేసి మనకి 2,50,000 అయితే చెప్తున్నారు. ఈ యొక్క వెహికల్ వచ్చేసి 2,50,000 అనమాట. అంటే చాలా తక్కువ ప్రైస్కి అయితే వచ్చే అవకాశం కూడా అయితే ఉంటుంది. ఈ 2,50,000లో కూడా ఫైనల్ అయితే కాదు, ఫిక్స్ అయితే కాదు. మీరు మాట్లాడుకుంటే 2,50,000 కన్నా తక్కువలో కూడా ఈ యొక్క వెహికల్ అయితే వస్తుందన్నమాట. సెకండ్ హ్యాండ్లో తీసుకోవాలనుకున్న ప్రతి ఒక్కరు అడిగితే వెళ్ళండి, చెక్ చేసుకోండి. వెహికల్ అయితే ఫుల్ వర్కింగ్ కండిషన్ ఉందన్నమాట. మంచి వెహికల్ అనమాట. ఎలాంటి ప్రాబ్లమ్స్ అయితే ఏం లేవని, ఎలాంటి రిపేర్స్ అయితే ఏం లేవని అయితే చెప్తున్నారు. కాబట్టి లొకేషన్లో ఉన్న ప్రతి ఒక్కరు కూడా అయితే వెళ్ళండి, చెక్ చేసుకోండి. వెహికల్ వచ్చేసి మనకి బాపట్ల డిస్టిక్లో అవుతుందన్నమాట. బాపట్ల డిస్టిక్లో పక్కన మనకి ప్రకాశం డిస్టిక్ దగ్గరలో అయితే ఉంటుంది. అంటే ఒంగోలుకి ఒక 30 కిలోమీటర్ల దగ్గరలో అయితే ఉంటుందన్నమాట. మన ప్రకాశం సైడ్ నుంచి కానీ లేదా బాపట్ల కానీ, తెనాలి కానీ, గుంటూరు కానీ, చిలకలూరుపేట కానీ దగ్గరలో ఉన్నా సరే వెళ్ళి చెక్ చేసుకోండి. ఎందుకంటే చాలా తక్కువ ప్రైస్లో మనకి ఈ యొక్క వెహికల్ అయితే వస్తుందన్నమాట. వీడియో అనేది పూర్తిగా చూసి వెళ్ళి చెక్ చేసుకోవడానికి ట్రై చేయండి. చాలా మంది అడుగుతున్నారన్నమాట తక్కువ ప్రైస్లో వెహికల్స్ కావాలని. ఇది వచ్చేసి మనకి 2,50,000 కన్నా తక్కువలో ఈ యొక్క వెహికల్ కూడా అయితే వస్తుంది. కాబట్టి మిసుకోకుండా వెళ్ళి చెక్ చేసుకోవడానికి ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకోండి. మన ఛానల్ ఫస్ట్ చూసే ప్రతి ఒక్కరు కూడా వీడియోస్ అనేది పూర్తిగా చూసినాక వెళ్ళి చెక్ చేసుకోండి. అలాగే మన ఛానల్ మీ యొక్క వెహికల్స్ కూడా అమ్మాలనుకుంటే ఫొటోస్, డీటెయిల్స్ ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. మన ఛానల్లో కూడా ఈ విధంగా మీ యొక్క వెహికల్స్ అనేది అమ్మడం అయితే జరుగుతుందన్నమాట సెకండ్ హ్యాండ్లో. ఓకేనా ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో కలుద్దాం. అలాగే వెహికల్స్ అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి మీ యొక్క వెహికల్స్ సంబంధించిన ఫొటోస్, డీటెయిల్స్ పంపేయండి. వీడియో అనేది చేయడం జరుగుతుందన్నమాట. మీ దగ్గర కారు కానీ, బైకులు కానీ,